ได้แล้วเน่อ ตื่นกั๋นได้แล้ว วันนี้ตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ได้นำรายก๋านปกิณกะแห่งธรรมะ มาปะป้อแม่ปี้น้อง ญาติโยมเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ท่านทั้งหลาย วันนี้นับว่าเป๋นวันสำคัญวันนึ่ง วันออกพรรษา เป๋นวันมหาปวารณาของพระสงฆ์องค์เจ้า ซึ่งก๋านปวารณานั้นก็หมายความว่า พระสงฆ์องค์ตี้มีอายุพรรษาแก่และพรรษาน้อย มีอะหยังก็ตักเตื๋อนกั๋นได้ อู้กั๋นได้ ต๋นแก่ผิดพลาดอย่างใด มีข้อบกพร่องอย่างใด ต๋นหนุ่มก็ตักเตื๋อนสติได้ ต๋นแก่ก็ตักเตื๋อนต๋นหนุ่มได้นะ ปวารณากั๋นไว้อย่างนั้น แล้วก็ต๋อนเจ๊าวันพรุ่งนี้ ญาติโยมก็ทำบุญตักบาตรวันเทโวโรหณะนะ ก็เป๋นประเพณีตี้เฮาปฏิบัติกั๋นมา คือในพรรษาตี้ 7 ขององค์สมเด็จสัมมาสัมพุทธเจ้าได้เสด็จขึ้นไปแสดงธรรมโปรดพุทธมารดาตี้บนสวรรค์ครบ แล้วก็เสด็จกลับลงมา ฉะนั้นวันนี้เป๋นวันแห่งพระพุทธเจ้า คือเป๋นวันศีลและวันธรรม ต่อไปนี้อาตมาภาพจะนำญาติโยมไหว้พระ แล้วก็บอกข้อศีลหื้อญาติโยม ต่อจากนั้นเฮาจะได้สวดมนต์พร้อมๆ กั๋นไปเพื่อเป๋นมงคลต่อชีวิต ตั้งใจ๋ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ตุติยัมปิพุทธังสรณังคัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะตังสมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านฆ่าสัตว์ตัดชีวิต บ่ว่าสัตว์มนุษย์ สัตว์เดรัจฉาน อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านลักเอาสิ่งของคนอื่นโดยตี้เจ้าของเปิ้นบ่ได้อนุญาต บ่หื้อโลภ บ่หื้อโกง ว่าโดยวิธีไหน กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ต้านหื้อละเว้นจากก๋านประพฤติผิดในกาม ในสามีภรรยาของคนอื่น มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ต้านหื้อละเว้นจากก๋านกล่าวกำเท็จ เป๋นกำขี้จุขี้ล่าย กล่าวกำติฉินนินทาเล่าหน้าจ๋าขวน กำหยาบ กำด่า กำแจ้ง กำเพ้อเจ้อ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ต้านหื้อละเว้นจากก๋านดื่มของมึนเมามีสุราและเมรัย รวมตึงฝิ่น ตึงกัญชา ตึงเฮโรอีน ยาบ้า ยาม้าทุกชนิด อิมานิ ปัญจสิกขาปทานิ สีเลนะ สุคติง ยันติ สีเลนะ โภคสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมน ธุ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมมาทะคตา ภาวิตา พะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตถะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคะมุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุนทะเถเรนะ ทัญเยนะ พนาเปตวานะ สาทะลัง สมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ยังกิญจิ วิตตัง อิทวา หุลังวา สักเกสุวา ยัง ระตะนัง ปะณีตัง นะโน สะมัง อัตถิ ตถาคเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อมตัง ปะณีตัง ยัตถะ ชะคา กัลยะมุนี สมาหิโต นะ เตนะ ธัมเมนะ สะมัตถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัม พุทธเสฏโฐ ปะริวัณณะยี สุจิง สมาธิมานันตะลิกัญญะมะโห สมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เย ปุคคะลา อัฏฐะ สะตัง ปัสสะถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะมะนะสา ตะระเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตะ อะมะตัง วิกะหะ ลัทธะมุทานิ ปุตติง ปุจฉมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตตะจิตตะยะติเก ภะวัสสะมิง เต ขีณาบีจา อะวิรุฬหิฉันทา นิพพันติ ธีรา ยะถา ยัมปะทีโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สักกัตวา พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ป ริราหุปัสสมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักขะโต สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต นักขัตตยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ แห่งพระรัตนตรัย บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพ ขอแผ่ผายายบุญ สิ่งศักดิ์สิทธิ์ปกป้องคุ้มครองรักษายังทหารทุกคน ตี้อยู่แนวชายแดน จงแคล้วคลาดจากภัยพิบัติอันตรายต่างๆ หื้อมีชัยชนะรักษาไว้ซึ่งผืนแผ่นดินไทย และขอปันโจคปันชัยในวันออกพรรษาแก่คณะศรัทธาญาติโยมต้านผู้ฟังก็ดี บ่ได้ฟังก็ต๋าม นับตั้งแต่นี้ไปโรคาพยาธิอันหนักอันใหญ่ขนาดไหนตี้ยุกยาบ่หาย ขอโดยพละบุญกุศล และพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพอันศักดิ์สิทธิ์ ขอหื้อโรคภัยไข้เจ็บต่างๆ ตี้มีในก๋ายนอกก๋ายของญาติของโยมและของตนข้าพเจ้า จงหาย หาย หาย อันตรายไป และจงอยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เคราะห์เหลียวซ้ายแลขวา เคราะห์ตังหลายต่างๆ นานาอย่าได้มาข้องมาปาน ขอมีสุขภาพก๋ายใจ๋อันแข็งแรง สุขก๋ายสบายใจ๋ ประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จ๋ำเริญด้วยสติและปัญญาในกิจก๋านงาน ก๋านค้า ก๋านขาย ก๋านปลูก ก๋านฝัง ก๋านเกษตร ก๋านพาณิชย์ทุกชนิด จ๋ำเริญไปด้วยลาภยศสุขสรรเสริญ อายุ วรรณะ สุขะ พละ จุ่งบังเกิดมีแก่ทุกท่านทุกคน เจริญพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ลูกใหม่มาแถมแล้วบ่ลอยไป ก็หื้อระมัดระวังเอาก็แล้วกั๋น เมื่อเปิ้นเตือนมา เฮาก็ต้องฟัง อย่าประมาท เป๋น เด็ดขาด ความประมาทเป๋นหนตางความหายนะ ฉะนั้นสาธุชนญาติโยมบ่ควรดีประมาทเน่อ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง หนองตองไม่มีรายงานว่าฝนตก แดดออกจะแล่จะแล่ ตะวานี้ได้ซักผ้าตากผ้าลอเนาะ ตั้งแต่กิ๋นข้าวงายแล้วตะวานี้ ญาติโยม อาตมะก็บ่ไปไหน นั่งเซ็นหนังสือหื้อตุ๊เจ้าพระเณร จ๋นเถิงเวลาฉันเพลก็ยังอยู่วัดไม่ไปไหน กิ๋นข้าวตอนแล้วก็มีญาติโยมมาวัด มาอู้มาจ๋า มาปรึกษาหารือในกิจกรรมต่างๆ อาบน้ำอาบท่า ก็เลยเข้าอยู่ในห้องพักผ่อนมาตราบเท่าทุกเวลาบ่าเดี่ยวนี้ ดีใจ๋เนาะ 24 ชั่วโมงผ่านไปอีกแล้วชีวิตเรา บุญก็นัก กรรมดีก็หลาย โดยบุญศีลบุญธรรมบุญกรรมฐานจึงมีหมู่เฮา ได้มีชีวิตต่อไปกั๋นแถม ปี้น้องญาติโยมศรัทธาสาธุชนต้านผู้ฟัง ออกพรรษาเนี่ยเปิ้นจะมีกฐินเน่อ เต้าหลายตี้หลายแห่งหลายหน หลายสถานตี้ มีตึงกฐินราษฎร์ มีตึงกฐินหลวง ต้านตังหลาย วัดหนองตองปี๋นี้ก็มีวันตี้ 1 เดือนพฤศจิกา 2568 เดือนพฤศจิกาวันตี้ 1 เน่อ ญาติโยมใผอยากจะร่วมก็เจริญพร จะตอดเวลา 10 โมงเมื่อเจ๊า วัดศาลา ตำบลน้ำแพร่ ก็วันตี้ 25 นะ เดือนตุลาเนี่ย เปิ้นก็จะตอดกฐิน เดือนยี่เป็ง วัดอินทาพิบูลหนองไคร้ ร่วมเทศบาลปี้น้องจาวบ้านจัดหื้อมีก๋านตั้งธรรมหลวง ฟังเตสน์มหาจาติเน่อ เดือนยี่เป็งตี้วัดหนองไคร้ วัดศาลาตำบลน้ำแพร่ก็จะตั้งธรรมหลวง เตสน์ตั้งแต่เมื่อเจ๊า ปดเปียงมาค่ำมาคืนปู้นเน่อ ตัสสะ โพธิมะปัตตานาคัน วันนะปะเวจุจุ จุละโปน มหาโปน กุมารบันมะที สักกะบันมหาราช สักกะตินคร ใจ ทวนซ้อย ทวนลาด ขันทวน 13 เนิ่นนา ไปฟังเอาคนเดียวเน่อ เปิ้นว่าใผได้ฟังธรรมเนื้อมหาจาติกู้ปี๋ กู้ปี๋ ฟังแต่ตัดสะปอนเถิงนครกั๋น ฟังจ๋นจบ ต๋ายบ่ต้องตั๋วกั๋วไปตกมนรกอะ เพราะถ้าคนนั่งฟังได้ ได้มีศีลมีธรรมหรอก มันตึงตกมนรก จะได้เกิดร่วมจาติพระศรีอริยเมตไตรตวยนะ เปิ้นว่าจะนี้นะ ฉะนั้นญาติโยมเจริญพรเน่อ ไปฟังกั๋นได้ สำหรับตุ๊เจ้าก็ออกไปเตสน์เหมือนกั๋นนะ เตสน์ธรรมดา ธรรมดาเนี่ย หนองไคร้ก็นิมนต์เตสน์ วัดศาลาก็นิมนต์เตสน์ 14 ค่ำก็วัดกู่ ตี้ยังคามก็นิมนต์เตสน์เนาะ นิมนต์ไปหมดอะนะ เตสน์ตี้ไหนไปหมด แต่เตสน์ธรรมดาเนี่ย นะโม เนาะ นี่ก็เตสน์ ศรัทธาสาธุชนญาติโยม ออกพรรษาลาพระเจ้า โอ้ ไอ้ว่าสักเตื้อ จะไปลาพระเจ้าเน่อ พระเจ้านั่งอยู่บนวิหาร อยู่ศาลาก๋านประเรียน ถ่ายรูปขององค์สมเด็จสัมมาสัมพุทธเจ้าเป๋นตี้ไหว้ตี้สักการะปู๋จา เฮาไหว้คุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ฉะนั้น ต้านตังหลาย ญาติโยมตังหลาย จุผู้จุคน วันศีลวันธรรมนั้นน่ะ มีตึงวันตึงวันเน่อ แต่ตี้เปิ้นว่ากั๋น 7 วันปบกั๋นครั้ง ก็แปลกใจ๋หากั๋นนั้นน่ะ ถ้าจะหื้อญาติโยมไปวัดไปวาตึงวันตึงวันนี่มันต้องทำมาหากิ๋นนะ นี่ 7 วันก็มีวัน 7 วันก็มีวัน ระยะ 5 6 7 วันนะ เฮาอาจจะสกปรก จิตใจ๋เฮาอาจจะมัวหมองเศร้าหมอง เพราะอาจจะถลำไปทำบาป ทำกรรมบ่ดี ผิดศีลผิดธรรม 7 วันไปอาบน้ำฟังธรรม อาบน้ำศีลน้ำธรรมนั่นนะ ทำหื้อจิตใจ๋ใสสะอาดหมดใหม่ ฉะนั้น 7 วันมันถึงสกปรก มันเหมือนกับผ้าเฮานุ่งเนี่ยกั๋นเนาะ มันเกิน 3 วันไปตึงกลิ่นอ้อย อ้อย อ้อยแล้วลอ ต้องเอาไปซักละ ต้องเอาไปซักละ จะนุ่งอย่างอั้นตลอดไปก็ยาก กลิ่นมันมี เฮา 7 วันถ้าบริสุทธิ์ก็ยิ้มได้ ตั้งแต่ปาณาทินนากาเมมุสาสุราใสสะอาดบริสุทธิ์ ได้ใส่บาตร ได้กระทำบุญ ได้รักษาศีลกิ๋นตานอยู่ตลอด ภาวนา ภาวนาก็ทำเนี่ย โยมตังหลาย มันก็ทำจิตใจ๋เฮาใสสะอาด ปราศจากอาสวะกิเลสตังหลาย กิเลสตังหลาย มีโยมมาถามอาตมาก่อน นี่ก็เป๋นกำตอบของตุ๊เจ้าหนองตอง ว่าอยู่ป่านั่นน่ะ ปลีกวิเวกนั่นน่ะ มันสงบสงัดดี กับเฮาอยู่ในบ้านในเมืองอยู่กับสังคมเนี่ย อันใดมาสงบกว่ากั๋น ท่านตังหลาย คนตี้เปิ้นหนีไปอยู่ป่าปลีกวิเวก เปิ้นก็ว่า โอ้ อยู่ตังนอกตี้เจริญเนี่ย มันบ่มีความสงบ สู้ไปอยู่แพะอยู่ป่าอยู่ตี้มันไก๋บ้านคนนั้นเนาะ มีหยังรบกวน เย็นอกเย็นใจ๋ บ่ได้ยินเสียงอึกทึกครึกโครม บ่ได้หันนั้น บ่ได้ยินนี้ บ่ต้องปะคนหลาย เปิ้นว่าสงบ คนไปอยู่ป่าอยู่ตี้วิเวก ออกมาตังนอก มักจะได้ยินกำเปิ้นว่า จะปิ๊กแล้วเน่อ อยู่ตังนอกนี่มันบ่สงบ ท่านตังหลาย อาตมาเองกึ๊ดว่าอยู่ตี้ไหน มันอยู่ตี้ใจ๋จะสงบหรือไม่สงบ คุณจะไปอยู่ยอดดอยก็จ้างเต๊อะ ถ้ามันบ่สงบ มันตึงบ่สงบ มันตึงบ่สงัด มันตึงบ่นิ่ม ตึงบ่มั่น ตึงบ่เตี้ยง อยู่ตี้ไหนจะหื้อมันสงบได้สงัดได้ มันได้ตังนั้น มันอยู่ตี้จิตตี้ใจ๋เฮา อยู่ตี้ความยึดมั่นถือมั่น ถ้าตราบใดยังมีอัตตา มีตั๋วตน มีอุปาทานยึดมั่น อยู่ตี้ป่ามีใผไป มันก็ตึงบ่สงบ ฉะนั้นความสงบจิตสงบใจ๋มันอยู่ตี้ตั๋วเฮาเอง อาตมาอยู่ตึงวันตึงวันเนี่ย มันก็สงบลง เพราะเฮาบ่ต้องไปซีเรียสหยังนัก บ่ต้องไปกึ๊ดอะหยังนัก บ่ต้องไปยึดมั่นว่าตั๋วกู นั้นตั๋วมึงเป๋นอัตตา มีความยึดเป๋นอุปาทานของกูของมึงเนี่ย มันก็สบายจิตสบายใจ๋ ใจ๋สงบ ขนาดว่าหลายเตื้อญาติโยม มีงานปอยหลวงตี้วัด เขาเล่นดนตรีกั๋นตี้โฮงเฮียนนะ ตึ้ง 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 ผ่อกระจกหน้าต่างกั๋นอย่างกับสั่น กับ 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 ห้องนอนอาตมานี่ สะแหมะบ้านโยมก็อย่า ถนนกั้นตี้บนหัวนะ สัก 10 เมตร อ้าว เขาเปิดคาราโอเกะกั๋นลึ่งบึ้งบั้งตึ้งตั้ง ฮ้องเพลงกั๋นสันสันเฮฮากั๋น ปัดตะระ ตังนอกก็ดัง ตังในก็ดังเนี่ย อาตมาบอกกรรมการว่า เออ อยู่เนี่ยเน่อ ตุ๊ลุงจะไปหลับเลย โอ้ ตุ๊ลุงไปหลับได้จาใด เสียงดังเหมือนจะต๋าย กระจกบ่ลั่น ก็มันบ่สำคัญ มันอยู่ตี้ใจ๋เฮาจะหื้อมันสงบ มันตึงสงบ เข้ามาห้องนอน เข้าห้องน้ำเรียบร้อย เข้าห้องนอน ขึ้นนอนบนเตียง จะหลับแล้ว ไหว้พระสวดมนต์ เจริญสมาธิ หลับปุ๋ย สะดุ้งตื่นมาเสียงยังบ่ได้ยินสักอย่างละนะ ถ้าใจ๋เฮาบ่สงบ ไปติด ไปยึด ไปบั้นเนี่ย มันจะหงุดหงิด จะฟุ้งซ่าน จะเกิดความโกรธ ความพยาบาทขึ้น ดีบ่ดีลุกไปด่าเปิ้นน่ะ ยังจะเกิดขึ้นน่ะ ฉะนั้นอยู่ตี้ไหนจะหื้อใจ๋มันสบายสงบ มันนี่ได้ตังนั้น จะไปอยู่ในโอ้ยในดอย จะอยู่ตี้ไหนก็ได้ มันตึงสงบ ถ้ามันบ่สงบก็ตึงบ่สงบ มีตุ๊เจ้าหลายต๋น ญาติโยมหลายคน โอ้ ปฏิบัติอยู่ปู๊น จิตใจ๋สงบดี บ่มีเสียงหยังนี่หรอก มันจะมีเป๋นเตื้อนะ เขาจั่งบ่ฟังเปิ้น โห เอาละ แสดงว่าใจ๋มันบ่สงบ อันนี้ก็จะปิ๊กละตุ๊ลุงอี้หรอ ตังนอกนี่เสียงอึกกระทึกครึกโครมอย่างอั้นอย่างอี้ มันบ่สงบคนเดียวอะโยม ขนาดไปอยู่ป่ามันยังบ่สงบเตื้อ ฉะนั้นศรัทธาสาธุชน อันนี้เป๋นกำตอบจากใจ๋ของตุ๊เจ้าน้องตอง ว่าอยู่ตี้ตั๋วเองมีอัตตาหรือเปล่า มีอุปาทานความยึดมั่นหรือเปล่า ต้องปล่อยวาง ต้องทำจิตให้ตั้งมั่น หื้อเป๋นสมาธิ บ่หวั่นไหวต่ออารมณ์ต่างๆ ตี้มากระทบ ตี้เกิดตังต๋า หู จมูก ลิ้น ก๋าย และมาตี้จิตใจ๋ นี่ก็ตอบผิดถูกอย่างใด บัณฑิตนักปราชญ์ลองคิดดูเน่อ ตุ๊ลุงว่าอยู่ไหนก็สงบได้เหมือนกั๋นหมด เอาละ วันนี้อู้จ๋าไปมาเวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2568 เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล ตารางเมตรละ 699 บาท จำนวน 150 ตารางเมตร ทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททรายล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัด ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 1 พฤศจิกายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานบุญทอดผ้าป่าสามัคคีครั้งนี้ เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล รวมไปถึงทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททราย ล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เสาร์ที่ 1 พฤศจิกายน 2568 นี้ เชิญท่านร่วมงาน ร่วมบุญ ร่วมบริจาค ได้บุญได้กุศลโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ งานทำบุญทอดกฐินสามัคคี ขอเรียนเชิญสาธุชนผู้มีจิตศรัทธาเลื่อมใสในทางพระพุทธศาสนาและพระมหากษัตริย์ร่วมทอดกฐินสามัคคี สมทบทุนสร้างองค์สมเด็จพระนเรศวรทรงช้างสูง 22 เมตร และร่วมสร้างกุฏิสงฆ์ปฏิบัติธรรม ณ วัดพระธาตุอูบแก้วจามเทวี ตำบลฮอด อำเภอฮอด จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 12 ตุลาคม พุทธศักราช 2568 มีพระอาจารย์สวัสดิ์ ทิตปัญโญ ที่จะได้จัดพิธีทำบุญทอดกฐินวันอาทิตย์ที่ 12 ตุลาคม พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา ถวายองค์กฐิน สมโภชองค์กฐินให้พรเป็นเสร็จพิธี ก็เป็นงานทำบุญทอดกฐินของพระธาตุอูบแก้วจามเทวี ตำบลฮอด อำเภอฮอด จังหวัดเชียงใหม่ อาทิตย์ที่ 12 ตุลาคม 2568 เชิญท่านร่วมงานบุญงานกุศลนี้โดยพร้อมเพรียงกัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญทอดกฐินสามัคคี สมทบทุนในการบูรณะปฏิสังขรณ์วิหารวัดเชตวัน ตรงกับวันเสาร์ที่ 11 ตุลาคม พุทธศักราช 2568 ทอดกฐิน ณ วัดเชตวัน ถนนท่าแพ ตำบลช้างม่อย อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ มีพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เป็นประธานฝ่ายสงฆ์ มีคุณจิรพันธ์ กิติบุตร เป็นประธานฝ่ายฆราวาส พร้อมคณะศิษยานุศิษย์ในพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ คณะศิษย์เก่านักเรียนโรงเรียนมงฟอร์ตวิทยาลัย จังหวัดเชียงใหม่ ที่สำเร็จการศึกษาปีพุทธศักราช 2505 2506 คณะศิษย์เก่านักเรียนโรงเรียนเตรียมทหารรุ่นที่ 7 ปีพุทธศักราช 2508 คณะศิษย์เก่านักเรียนโรงเรียนนายร้อยรุ่นที่ 1 2 คณะศิษย์เก่านักเรียนมหาวิทยาลัยป้องกันราชอาณาจักร วปรอ 4404 ปีพุทธศักราช 2544 กำหนดการศุกร์ที่ 10 ตุลาคม แต่งดาองค์กฐินช่วงเช้า 9 นาฬิกา การแสดงพระธรรมเทศนา 20 นาฬิกา เจริญพุทธมนต์ กำหนดการทอดกฐิน วันเสาร์ที่ 11 ตุลาคม พุทธศักราช 2568 ทอดถวายกับพระภิกษุที่จำพรรษาถ้วนไตรมาสของวัดเชตวัน ถนนท่าแพ ตำบลช้างม่อย อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 9 นาฬิกา คณะเจ้าภาพนำผ้ากฐินขึ้นสู่วิหาร 10 นาฬิกา 9 นาที พิธีถวายผ้ากฐิน 11 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร และเรียนเชิญแขกร่วมรับประทานอาหารกลางวัน ท่านที่จะร่วมบุญทางภาคปกติและทางออนไลน์ผ่านธนาคารกสิกรไทย สาขาถนนท่าแพ ชื่อบัญชีวัดเชตวัน เลขที่บัญชี 1681833168 สอบถามรายละเอียดเพิ่มเติมได้ที่เจ้าอาวาสวัดเชตวัน 0815681515 ก็ขออนุโมทนากับทุกคนทุกท่านที่ร่วมอานิสงส์ทำบุญทอดกฐิน ได้บุญได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์งานบุญงานกุศล กำหนดการทำบุญทอดกฐินสามัคคี ทอดถวาย ณ วัดบ้านกลาง ตำบลลี้ อำเภอลี้ จังหวัดลำพูน ตรงกับวันเสาร์ที่ 18 ตุลาคม พุทธศักราช 2568 เวลา 14 นาฬิกา พิธีการ 12 นาฬิกา พระเทพรัตนนายกเจ้าคณะจังหวัดลำพูน และคุณแม่ด็อกเตอร์วันนี ปัญจทรัพย์ ประธานกฐินสายกรุงเทพฯ พร้อมคณะเดินทางออกจากวัดพระธาตุหริภุญชัยวรมหาวิหาร เวลา 14 นาฬิกา ประธานกฐินและคณะเดินทางถึงวัดบ้านกลาง ประกอบพิธีจุดธูปเทียนบูชาพระรัตนตรัย สมาทานเบญจศีล กล่าวคำถวายผ้ากฐิน พระสงฆ์อปโลกน์กฐิน ด็อกเตอร์แม่วันนี ปัญจทรัพย์ มอบเงินขวัญถุง ประธานสงฆ์และประธานฝ่ายฆราวาสกล่าวสัมโมทนียกถา ถวายจตุปัจจัยไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา รับของที่ระลึกวัตถุมงคลเป็นเสร็จพิธี และก็เชิญแขกผู้มีเกียรติร่วมรับประทานอาหาร เชิญท่านร่วมบุญร่วมกุศลในงานทอดกฐินสามัคคีในคราวครั้งนี้ โดยทั่วหน้ากัน พระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ร่วมงานตักบาตรเทโวโรหณะ ประจำปี 2568 ในวันพุธที่ 8 ตุลาคมนี้ เริ่มตั้งแต่เวลา 6 นาฬิกาเป็นต้นไป ณ ลานวัดพระธาตุดอยน้อย ร่วมทำบุญตักบาตรพระภิกษุสงฆ์นับร้อยรูป เพื่อความเป็นสิริมงคลแก่ชีวิต และสืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ให้คุณผู้ชมดูภาพเปรียบเทียบ นี่คือที่อำเภอสันกำแพง จังหวัดเชียงใหม่นะครับ เราเปรียบเทียบให้คุณผู้ชมเห็นภาพ ภาพซ้ายมือของจอคือภาพอดีต ส่วนภาพขวามือของจอคือภาพปัจจุบัน ถ่ายไว้อย่างภาพในอดีตเนี่ย คุณผู้ชมถ่ายไว้ประมาณสัก 7 ถึง 10 ปีที่แล้ว คุณผู้ชมลองสังเกตดู คืออย่างภาพขวาเนี่ยเป็นภาพปัจจุบัน ความแตกต่างที่เห็นได้ชัดก็คือ เวลาเพียงไม่กี่ปี ปรากฏว่าธุรกิจและก็สถานประกอบการขึ้นป้ายภาษาต่างประเทศ โดยเฉพาะภาษาจีนครับ มุ่งเน้นบริการนักท่องเที่ยวต่างชาติเป็นหลักเลยนะครับ ส่วนภาพนี้คุณผู้ชมคือประตูท่าแพ แลนด์มาร์คสำคัญของจังหวัดเชียงใหม่ ใครไปก็ต้องถ่ายรูปใช่ไหมครับ ปรากฏว่าก็ปรับเปลี่ยนไปตามยุคสมัยเหมือนกัน ปัจจุบันเนี่ยคุณผู้ชมลองสังเกตตามเส้นถนนท่าแพ ปรากฏว่าเรียงรายด้วยร้านค้า แล้วก็กิจการที่มีป้ายภาษาจีน ต่างไปจากอดีตที่เคยมีร้านค้าของคนท้องถิ่นจำนวนมากครับ เรื่องนี้เนี่ยภาคประชาชนจังหวัดเชียงใหม่ระบุว่าช่วง 10 ปีที่ผ่านมา ชุมชนดั้งเดิมเมืองเชียงใหม่เปลี่ยนแปลงไปมาก โดยเฉพาะการเข้ามาของกลุ่มชาวจีน จากเดิมที่เข้ามาท่องเที่ยว ปรากฏว่าตอนนี้กลายเป็นเจ้าของธุรกิจกัน มาเช่าพื้นที่ประกอบกิจการ ส่งผลทำให้ราคาเช่าอสังหาริมทรัพย์มันสูงขึ้น รูปแบบการค้าแล้วก็สถานประกอบการก็เปลี่ยนแปลงไปด้วยอะครับ เฮาก็เลยสังเกตเห็นว่า แม้แต่โซนจ๊างม่อยเนี่ย ไอ้รูปแบบก๋านค้ามันก็เปลี่ยนไปเนาะ มันก็จะมีผับบาร์นักขึ้น ฮ้านตี้บางฮ้านเนี่ย คนขายอู้ภาษาไทยบ่ได้ด้วยซ้ำ ก๋ายเป๋นคนจีนเปิ้นมาอยู่ บางบ้านบางร้านเนี่ยเปิ้นมีลูกน้อยเลยนะ มีลูกมีหลาน คือกะตั้งถิ่นฐานเลยอะ เนี่ยครับ ข้อมูลจากผู้ประกอบการคนไทยในพื้นที่บอกว่าร้านค้าบางร้านเนี่ยเจ้าของเป็นชาวจีน พูดภาษาไทยสื่อสารยังไม่ได้เลยนะครับ มีข้อมูลจากสมาคมเพื่อการออกแบบและส่งเสริมพื้นที่สาธารณะและพื้นที่สีเขียว พบว่าจังหวัดเชียงใหม่มีการลงทุนจากกลุ่มทุนต่างชาติต่อเนื่อง เพราะเป็นเมืองท่องเที่ยวสำคัญ แต่ปัจจุบันแนวโน้มนักท่องเที่ยวเหล่านี้เข้ามาพำนักระยะยาว แล้วก็ขยายการลงทุนเพิ่มมากขึ้น ไม่ได้มาเที่ยวอย่างเดียวแล้ว อยู่กันยาวเพิ่มมากขึ้น แล้วก็ทำธุรกิจกันด้วยนะครับ แม้ว่าการเข้ามาของทุนต่างชาติจะอยู่ภายใต้กรอบของกฎหมาย แต่ผลที่ตามมาก็คือชุมชนดั้งเดิมไม่สามารถแข่งขันด้านทุนได้แล้ว ส่งผลทำให้คนท้องถิ่นค่อยๆ ถูกเบียดออกไปครับ เมืองที่มันไม่ได้รักษาผู้คนอยู่อาศัยอย่างมีคุณภาพชีวิตที่ดีในเมืองเนี่ย มันเหมือนห้างสรรพสินค้าครับ คือมันกลายเป็นที่ค้าขายของคนอื่นน่ะ เขามาเพื่อค้าขายเท่านั้น อะไรอย่างเงี้ยครับ คนที่มาเที่ยวก็มาเพื่อซื้อเท่านั้นเนี่ย มันไม่ได้ยึดโยงกับต้นทุนทางวัฒนธรรม ทางสิ่งแวดล้อม ทางสังคมในพื้นที่เลยนะครับ ถ้าเราจะทำให้มันเป็นห้างสรรพสินค้าเมืองเชียงใหม่เลย นั่นก็เป็นเวย์หนึ่งนะครับ แต่เรารู้สึกว่าเมืองเชียงใหม่มันมีต้นทุนทางสังคม วัฒนธรรม สิ่งแวดล้อมอยู่เนาะ แล้วมันต้องการคนที่อยู่อาศัยเพื่อรักษาแล้วก็ต่อยอดมันไปเนี่ย กระบวนการเนี้ยมันจะทำให้อ่อนแอลง ด้านผู้อำนวยการศูนย์พิทักษ์และฟื้นฟูสิทธิชุมชนท้องถิ่นก็ได้ให้ความเห็นบอกว่า รัฐบาลเนี่ยควรจะต้องมีแนวทางในการจัดการด้านการกำหนดประเภทธุรกิจของกลุ่มทุนต่างชาติ เพื่อไม่ให้กระทบกับเศรษฐกิจชุมชนดั้งเดิมของชาวเชียงใหม่ครับ อีกเรื่องหนึ่งที่ผมคิดว่าถ้าจะรักษาตัวฐานวัฒนธรรมเอาไว้เนี่ย ก็หมายถึงว่าการกำหนดประเภทของธุรกิจที่ต่างชาติมาลงทุนเนี่ย ว่าถ้าเกิดเขามาลงทุนเนี่ย จะต้องมีการลงทุนที่มีข้อจำกัด เช่น ลงทุนได้ไม่เกินเท่าไหร่ มีเปอร์เซ็นต์ของการลงทุนเท่าไหร่ ไม่เกิน ก็คือไม่เป็นลักษณะของการมาครอบกิจการ แล้วยึดเอากิจการของคนไทยไป อะไรแบบเนี้ย ผมคิดว่า ครับ อันนี้มันต้องมีมาตรการในการที่จะเข้ามาช่วย ก็คือเราคงห้ามเขาไม่ได้เนาะ เรื่องการลงทุนต่างชาติ มีการตั้งข้อสังเกตว่าชาวต่างชาติที่เข้ามาอาศัยและประกอบธุรกิจ บางส่วนเนี่ยใช้ช่องว่างของพระราชบัญญัติการประกอบธุรกิจของคนต่างด้าว พ.ศ. 2542 ครับ ที่กำหนดว่าชาวต่างชาติห้ามถือหุ้นเกิน 49% ในธุรกิจบางประเภท แต่กฎหมายเนี่ยไม่มีมาตรการในการตรวจสอบย้อนกลับที่ชัดเจน ทำให้มีการใช้ชื่อคนไทยเป็นผู้ถือหุ้น หรือทำสัญญาแอบแฝงผ่านนิติบุคคล เอื้อให้กับต่างชาติเนี่ยมาถือครองกิจการ สอดคล้องกับข้อมูลสมาคมการค้าอสังหาริมทรัพย์เชียงใหม่ที่พบว่า ตลอด 10 ปีที่ผ่านมา มีชาวจีนมาซื้ออสังหาริมทรัพย์ในจังหวัดเชียงใหม่แล้วกว่า 1,000 ยูนิต มูลค่าเนี่ยประมาณ 3,000 ถึง 5,000 ล้านบาท กระจายตัวในพื้นที่อำเภอสันกำแพง อำเภอสันทราย และอำเภอหางดงของจังหวัดเชียงใหม่ด้วยครับ ท่านผู้ฟังที่เคารพ ในส่วนของการนำสารธรรม ธรรมบรรยายจากพระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ท่านได้มีธรรมเมตตา กล่าวธรรมบรรยายในรายการธรรมะวันนี้ ดังนี้ คำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คือก็นี่แหละ